งาม เห็ดไข่เรา ดอกน้อยๆ ตัวอ่อนตัวเอง เห็ดไข่ เมื่อกี้ละ งามอีหลี อุ้ย ครับ แกงครับ ผู้มักแกง แกงสด คักหลาย เห็ดปวกครับ เห็ดปวกบ้านโนนกุง อยู่ในเขตตำบลโนนกุงครับ มีคือกันเด้อครับ มีคือกัน นึกว่ามีตั้งแต่บ้านสังโพน ว่าแต่บ้านสังโพนมันเกิดมา 2-3 มื้อแล้วครับ ได้ยินข่าว อาชีพแล้วก็ขายแมงกีดีดนี่แหละครับ แต่ว่าลองได้เห็ดปวกมาขาย เอา พาย่างเบิ่ง ครับ ก็สวัสดีครับ ยามมื้อเช้าตอนสวยๆ ครับ มื้อนี้ผมก็ได้มาอีกคือเก่าครับ ตลาดนัดอำเภอตระการพืชผล เดี๋ยวผมจะพาย่างเบิ่งครับ ย่างเบิ่งว่ามีหยังขาย มีหยังขายครับ เป็นพวกผักย่างอ่างหญ้า หรือว่าเป็นเห็ดครับ ตามฤดูกาลได้ยินข่าวว่าเห็ดปวกเกิดครับ เดี๋ยวพาไปเบิ่งครับพี่น้อง พาไปเบิ่ง นี่ครับ ตลาดคิวรถครับ ตลาดคิวรถ ตลาดขนส่งนั่นแหละครับ เดี๋ยวไปเบิ่งนำกันครับ บรรยากาศตลาดนัดเช้าครับ ตลาดนัดเช้าวันพุธ อำเภอตระการพืชผล จังหวัดอุบลราชธานี เนาะ ว่าจังใดครับ หวัดดีครับ มาวัน มาได้สองตัวอูเลย จ้า วันที่ 19 เลย วันที่ 19 ไปถึงวันใดวะ ไปวันที่ 19 ไปสวยๆ ออกจากร้าน 9 โมงกว่าๆ ไปฮอดพุ้น 5 โมง แล้วกูมีเวลาไปยังวะ ไม่กลัวเลยที่หาดอกเป็นมุ้ง รถมาเห็นมาซื้อมายุค่าเสืออยู่ เฮ็ดจังได๋ล่ะ คนเวียกหลาย ไปอีกวะ จัก เว้าบ่ถืก เว้าบ่ถืก แล้วแต่จังหวะ อยากเวียก เหลือบตา แสบตาขนาดนี้ผม บ่มีเห็ดเนาะมื้อนี้เนาะ เห็ดน้อย อ๋อ อ้าว เห็ดเผาะ เห็ดเผาะ อ้าว เห็ดเผาะ ใหม่ๆ อ่อนๆ ดอกใหญ่ๆ ดอกใหญ่ๆ ยังอ่อนๆ อยู่เลย โอ้ ดอกใหญ่คักเด้อ ขาวจูนพูน โลเท่าไหร่น้อ ซุมื้อนี้น้อ โลละ 140 ระวัง เอา ใหม่ๆ อ่อนๆ ดอกใหญ่อยู่ครับ ดอกใหญ่เทิงใหญ่เทิงอ่อน เอ้า เห็ดบานๆ เฮาครับ เห็ดเผาะ คักหลาย ไข่มดแดง จี่กระบอง มีแต่ของอยู่ของกินแบบบ้านๆ เฮา แบบบ้านเฮาอีหลีอีหลอ อู้ย คักหลาย เป็นพวกผักย่างอ่างหญ้า ผักย่างอ่างหญ้า บักม่วง บักพริก บักเขือ บักหุ่ง อ๋อ คักคัก บักเขือเทศ บักไอ้ ฟักทอง ฟักทอง ฟักทองแล้วก็ปาดให้พร้อม ผู้ใดบ่อยากได้หลาย ผู้ใดอยากได้น้อย เอา เอา ทางนี้กำลังจกออกมาครับ เห็ดไข่ โอ้ย กะต่าน้อยแล้วเป็นตาฮักขนาดเลย เป็นตาฮักต่ออ้อ อ๋อ ผู้ใดมักป่นมักตำครับ แซ่บแซ่บ ของแซ่บแบบบ้านๆ เฮา ของแซ่บแบบบ้านๆ ตูมก็มี บานก็มี เอ้า ช่วงนี้ฟ้าฝนก็ตก มาล็อกปอกแปกตก เพราะปานนั้น เพราะปานนี้ ช่วงนี้เห็ดก็เริ่มมี เริ่มเกิด ทางนั้นไข่มดแดงแม่เป้ง ยังอยู่เด้อครับ ไข่มดแดงแม่เป้ง ทางอันนี้คัก ทางนี้แฮงงาม เห็ดไข่เรา ดอกน้อยๆ ตัวอ่อน ไข่ ไข่ เห็ดไข่ เห็ดไข่ บางทีละ งามอีหลี อุ้ย ครับ แกงครับ ผู้มักแกง แกงสด คักหลาย แกงสดไปป่นไปตำ คักหลายครับ ว่ามันสิบ่มี ยังมีอยู่เด้อครับ ยังมีอยู่ ปวกเห็ด แต่ว่าเห็ดก็จะเปลี่ยนแปลงไปครับ เห็ดละโงกเบิด มีเห็ดปวก มีเห็ดไข่ โอ้ ครับ ครับ อ้าว เห็ดปวกครับ เห็ดปวกบ้านโนนกุง อยู่ในเขตตำบลโนนกุงครับ มีคือกันเด้อครับ มีคือกัน นึกว่ามีตั้งแต่บ้านสังโพน ว่างแต่บ้านสังโพนมันเกิดมาสองสามมื้อแล้วครับ ได้ยินข่าว อาชีพแล้วก็ขายแมงกีดีดนี่แหละครับ แต่ว่าลองได้เห็ดปวกมาขาย เอา พาย่างเบิ่ง ย่างชม ภาพบรรยากาศตลาดครับ ตลาดนัดอำเภอตระการพืชผล จังหวัดอุบลราชธานี อ่ะ ตลาดนัดขนส่ง ผลหมากรากไม้ มีผลหมากรากไม้ ปลาทู เอ้ย ปลาทูใหญ่ ปลาทูเข่งใหญ่ๆ แม่นความลาว ทีแรกก็บ่ฮู้เด้ เขาเจ้าเอาลวก เขาเจ้าก็จังล้าง บอก แม่น มันอยู่โต ทีแรกว่ามันสิบ่เบื่อซะบ่ มันสิอันนั้น มันสิดังฟืนดังไฟว่าซั่น บ่แม่น ทีแรกไปได้สูตรมาแต่เพชรบุรี จังหวัดเพชรบุรี แม่นมันเป็นภูเนาะ เขาเจ้าแฮ่งหามาเทื่อละกระสอบ โอ้ย เขาจะต้มน้ำแล้ว เขาจะเทหาดโลด แม่น จังบ่มูน แม่น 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 ทีแรกย้านแต่มันหาดฟืนหาดไฟ เอ้า ปลาทูใหญ่ๆ เข่งบักใหญ่ โอ้ เข่งนี่มีหนึ่ง สอง สาม สี่ ห้า หก หกตัว หกตัวใหญ่ๆ เอา ไปเบื่อปลาสาปลาหน้าก็มาหาปลาทูเพิ่นว่า จัดไป เอา ในผัก ผู้ใดมักปลูก ผู้ใดมักปลูก จัดไป ผู้ใดบ่ค้านเด้อ เอามาปลูกครับ เป็นในเบี้ยผัก ผักชี ผักหอมหยังก็ว่าไปครับ กุ้ง โตงามๆ สวยๆ เอา เป็นหมาก เป็นพลู เป็นผักย่างอ่างหญ้า โอ้ย แนวอยู่แนวกิน ผลหมากรากไม้ ลูกค้า จิโปมก็มี พอจิโปมพอนี่ จิโปม จิโปมครับ โอ้ย 30 ครับผม เอา ผู้ใดสนใจ ผู้ใดสนใจ แมงจิโปม แมงจิโปม อาหารจากธรรมชาติ อาหารจากดินครับ กว่าจะหาได้เด้อครับ กว่าจะขุดมา เอา ของอยู่ของกินแบบบ้านเฮา ไปขั่วดีๆ แล้วก็ตำบักถั่วขึ้น จัดไป เอาไว้มาทางที่ประธานนี่ โอ้ คึกคักอยู่เด้ครับ คึกคักอยู่ เป็นพวกผลหมากรากไม้ ส่วนมากสินค้าผลไม้นี่ก็ขายดีครับ เพิ่นว่าขายดิบขายดี เพิ่นว่า ขายดิบขายดี ไม่ต้องดังฟืนดังไฟ บ่ต้องดังฟืนดังไฟ ซุมหมู่นี้กินได้เลยครับ ก็เลยว่าขายดิบขายดี เอา ทางนี้ แม่น ขายของแปลก นี่ครับ นี่ เท่เป็นเท่ นี่ เบิ่งโลด การปิ้งอันมัน ปิ้งข้าวโพดขาย นี่ครับ เราดัดแปลงมาเด้อครับ เทคนิคของเรา เป็นเทคนิคการค้าการขาย เอา ผู้ใดอยากเลียนแบบเราก็มาเบิ่งเอาครับ เออ นี่ครับ แปลก บ่มีไผคือ เราบ่คือไผจักดี อ้าว ย่างหาอ้อมอำเภอตะการ เออ ย่างหาอ้อมอำเภอตะการก็บ่เห็น เราว่าแม่นความลาว ย่างจนเกือบขาดหลายคู่เลยพี่น้อง เอา พาย่างเบิ่งไปทางนี้ ก็ได้ครับ ซักผ้าเหมาก็ได้พี่ ผ้ามดก็ได้ เอา เห็ดเผิ่งแบบงามเลยครับ ดอกน้อยดอกใหญ่มี เห็ดผึ้งทาม หรือว่าเห็ดตับเต่า ผมก็บ่ค่อยฮู้เห็ดคือกันเด้อครับ ก็ถามแม่ค้าไปนำ ถามแม่ค้าไปนำ ลางเทื่อบ่ฮู้ว่าเห็ดหยัง อู้ ของอยู่ของกิน หน่อไม้ต้ม ดอกกระเจียว มีครับ มีทุกอย่างเหมือนกัน แนวอยู่แนวกิน หลากหลาย เอา อวย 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 อวยไว้สิครับ อวย เอา พาย่างเบิ่งครับ อ้าว ว่าแม่นบ่ ว่าแม่นนั่น ว่าแม่นมีตั้งแต่เห็ดปวก อันเห็ดละโงกก็ยังลอยมีอยู่ตัวนี้ เห็ดละโงกก็ยังมีอยู่เด้อครับ อ้าว เห็ดละโงกก็ยังมีอยู่ครับ ดอกตูมพร้อม ดอกตูมตูม แต่ว่าเห็ดปวกนั่นกำลังจีบบ่เจาะไปแจะ เห็ดผอ โอ้ย ช่วงนี้เห็ดผอเริ่มขึ้นเด้อครับ อ้าว ต่อ ต่อแล้ว เออ 300 แล้ววะ 300 เอา นี่ครับ อาหารจากธรรมชาติ อาหารชั้นสูงครับ ต่อมีแล้วเด้อครับ บางคนก็ถามหามีต่อบ่ว่าซั่น อ้าว บางคนก็เอาไปกินเป็นเข็ดครับ เอาไปกินเป็นเข็ดเพื่อต่ออายุเพิ่นว่า เอา แนวใดก็ว่ากันไป ทางนี้เป็นแตงครับ แตงอม แตงขาว แตงงามๆ เอา จัดไป อ้าว มะพร้าว มะพร้าว ทางนี้เป็นมะพร้าว มะพร้าวอ่อน มะพร้าวแก่ มะพร้าวเหี่ยว มะพร้าวสุก หยังก็ว่ากันไป เออ ตลาดนัดอำเภอตระการพืชผล จังหวัดอุบลราชธานี เป็นตลาดนัดขนส่ง ตลาดนัดขนส่ง กุ้ง เต้นโด่งเด้งโด่งเด้ง ใหม่ๆ สดๆ กุ้งใหม่ๆ สดๆ ใหม่ๆ สดๆ ของอยู่ของกินแบบบ้านเฮาพุ้น เห็ดเผิ่ง ไข่มดแดง เต็มที่อยู่ เอา ช่วงนี้จราจรเริ่มติดขัด จราจรเริ่มติดขัด โอ้ย เห็ดปวกมาคืองามแท้น้อ เห็ดปวกงามๆ เห็ดปวกงามๆ เออ จูมครับ จี มีทั้งจูม มีทั้งจี โอ้ย มีแต่อ่อนซ้อนแฮง แต่อ่อนซ้อนแฮง เอาปลาหลด เอาปลาหลด แล้วว่าเอาของมักครับ ของแซ่บ ของแซ่บอยู่นำผู้มัก ของมักอยู่นำผู้แซ่บ อ๋อ ทางนี้ปลาบู่ครับ ปลาบู่ โอ้ย ปลาบู่ตัวน้อยตัวใหญ่ เอา ผู้ใดมักแนวใดก็จัดแนวนั้นครับ จัดไป เอา ปลาหลดแห้งเด้อครับ ปลาหลดแห้งก็แซ่บครับ อวยครับ อวย อวย พาอวย พาอวย อวยไปเรื่อยๆ พาย่างเบิ่งของฝากของขาย เป็นหน่อไม้หน่อมี เป็นเห็ดเป็นหาว เอา ไข่มดแดงก็คือเก่า ไข่มดแดงเรางามงาม ไข่มดแดงงามงาม เนาะ มีทั้งบักข่อ มีทั้งเห็ดผอ เห็ดผอก็ยังขาวๆ ใหม่ๆ ยังอ่อนๆ ต่อแตะแอะ โอ้ เงาะ เงาะยัง 5 โลอยู่เด้อครับ ยัง 5 โล 100 อยู่เด้อครับ ยัง 5 โล 100 อยู่เลย แมงแคง แมงแคงจักจั่น แมงแคงจักจั่น โอ้ย นี่ครับ แมงแคงก็ 50 แมงแคง 50 จักจั่นเท่าไหร่ จักจั่นก็ 50 เอ้า จักจั่นก็ 50 แล้วอะ เอ้า ของอยู่ในใต้ดินนะครับ ของแซ่บ ผู้ใดมักแนวใดก็จัดไปครับ ไว้มาทางพี้ เห็ดใครไม่รู้ อ่อนๆ น้อยๆ จี้ๆ ตะเปาะแต่เปะ กำลังตะปุเด้อครับ อ้าว นี่ดอกบานครับ เห็ดใครไม่รู้ โอ้ จัดไปครับ จัดไป พาย่างไปทางพี้ครับ ย่างให้สุดครับ ย่างให้สุดไปจักหน่อยหนึ่งว่ามีหยังทางพี้ หลังจากช่วงนี้ก็เริ่มสวยแล้วครับ มื้อนี้มาตลาดนัดสวยแหน่จักหน่อยหนึ่ง เอา เอ้ย ทางนี่ จะเป็นหยังตัวเป็นหยัง เป็นหมากเป็นพลู เป็นจิงคูน